పరలోకమందున్న తండ్రి, పరిశుద్ధుడా, మహోన్నతుడా నీకు వందనాలు. సర్వశక్తివంతుడా నీకు స్తోత్రం. సర్వోన్నతుడా నీకు వందనాలు. దయచేసి నా ప్రభా ఈ క్షణం నా ప్రభా మీరు కనికరించమని వేడుకుంటున్నాను దేవా. ప్రభా ప్రతి ఒక్కరి కొరకు ప్రభా ప్రాణం అర్పించిన దేవుడా ప్రభా నీకు స్తోత్రము. దయచేసి నా దేవా ఈ యొక్క కల్వరి ప్రేమలో ప్రభా ప్రతి బిడ్డను ప్రభా మీరు జ్ఞాపకం చేసుకొని, కరోనా వైరస్ ద్వారా బాధపడుతున్న ప్రతి ఒక్క బిడ్డను మీరు జ్ఞాపకం చేసుకొని ప్రభా దయచేసి మీ యొక్క గాయపన హస్తముల ద్వారా ప్రభా బిడ్డలను ముట్టి ప్రభా బిడ్డలను మీరు స్వస్థపరచండి ప్రభా. మీ లేఖలను సెలవిస్తూ ఉంటున్నాయి ప్రభా, మీరు పొందిన గాయముల చేత స్వస్థత మాది అని ప్రభా. దయచేసి నా ప్రభా ఈ యొక్క మాటలను బట్టి నా దేవా దయచేసి మీ యొక్క గాయపన హస్తముల ద్వారా ప్రభా ప్రతి ఒక్క బిడ్డను ముట్టి ప్రభా మీరు స్వస్థపరచమని వేడుకుంటున్నాను ప్రభా. ఆనాడు నా ప్రభా ఎన్నో స్వస్థతలు జరిగించినారు ప్రభా నీకు వందనాలు. నిన్న నేడు నిరంతరం ఏకరీతిగా ఉన్న గొప్ప దేవుడు ప్రభా. దయచేసి నా దేవా ఈ దినమును కూడా నా ప్రభా మీ యొక్క గాయపన హస్తముల ద్వారా బిడ్డలను ముట్టి ప్రభా బిడ్డలను మీరు స్వస్థపరచండి. ఇదిగో దేవా ఈ కరోనా వైరస్ నా ప్రభా ఇకపైన నా ప్రభా వ్యాపించుకున్నట్లుగా దేవా యేసుక్రీస్తు నామంలో, శక్తిగల యేసుక్రీస్తు నామంలో నా దేవా దయచేసి ఈ కరోనా వైరస్ నా ప్రభా మీరు సంపూర్ణంగా లయపరచండి దేవా నీకు వందనాలు. దయచేసి నా దేవా మీ యొక్క శిలువ రక్తమును ప్రభా ప్రతి ఒక్క బిడ్డ పైన మీరు ప్రోక్షించిన ప్రభా ప్రతి ఒక్క బిడ్డని నా ప్రభా కాపాడమని దేవా యేసుక్రీస్తు నామమున ప్రార్థిస్తున్నాను పరమ తండ్రి. ఆమేన్, ఆమేన్, ఆమేన్.